수면 중 마른 기침, 역류성 식도염. 6. 임신이거나 과체중이면 질환 위험 커진다. 5. 과체중이나 비만인 경우 포갑이 올라가 위 배출이 지연되고 하부 식도갈약근의 압력이 줄어 위식도 역류가 증가한다. 임신한 경우에는 포갑 증가 외에도 호르몬 에스트로겐 프로게스테론의 영향으로 하부 식도갈약근의 압력이 줄어들어 위식도 역류가 용이한 상황이 된다. 따라서 역류성 식도염으로 고생하고 있다면 체중 조절도 병행하는 것이 필요하다. 7. 과일이 예방에 효과적이다. 세모. 우선 과일의 경우 신맛의 과일은 역류성 식도염 증상을 악화시킨다. 귤, 오렌지, 레몬, 자몽, 석류, 매실 등 시트르산이 들어있는 과일이 여기에 해당한다. 따라서 이들 과일은 피하는 것이 좋다.